เฮ็ดสร้าง ไปเอาซื่นเพิ่นตุ้ยอยู่ได้ ตอนเช้ามื้อนี้ จะพามาชมภาพบรรยากาศ รถเกี่ยวข้าว รถเกี่ยวข้าว บ้านโคกตาล ตำบลนาตาล อำเภอเต่างอย มื้อนี้ ปีนี้ลุงศักดิ์เพิ่นใส่รถเกี่ยวข้าวได้ ลุงศักดิ์บ้านโคกตาล ตำบลนาตาล เขยบ้านเหล่าเพิ่นนะ เพิ่นจะมีบ้านเหล่าไว้ลุงศักดิ์ นี่คือภาพบรรยากาศ เจ้ามาเกี่ยวข้าวให้เพิ่นได้ นาลุงศักดิ์ บ้านโคกสะอาดนะ ไวแต่ละเขาเจ้าเกี่ยว แต่เราเกี่ยวข้าว ข้าวตั้ง ข้าวตั้ง มันเลยไวพี่น้อง ตอนเช้ามื้อนี้พาปลาทองคำพาชม เอาภาพบรรยากาศรถเกี่ยวข้าว บ้านโคกสะอาดมาให้เบิ่งมาให้ชม เกี่ยวข้าวนาลุงศักดิ์ ใกล้ๆกับวังสระแก้วนะ ทางหลัง ทางหลังนี่คือเป็นสะพานนะ สะพานวังสระแก้ว บ้านโคกสะอาด ตำบลนาตาล เจ้าเลี้ยวไฮ่เลี้ยวนา ก็มีการผ่าปลาด้วยพี่น้องเอ้ย ผ่าปลาประจำปี วังสระแก้ว วังสระแก้ว บ้านโคกสะอาดนี่ปลาหลายนะ มีการผ่าปลาทุกปีทุกปีนะ นี่คือเป็นภาพบรรยากาศรถเกี่ยวข้าวนะ เกี่ยวข้าวนาลุงศักดิ์ หรือว่านาศักดิ์เอก เอิ้นมงคล หรือว่าลุงศักดิ์มงคลนะ ลูกชายเพิ่น ลูกชายเพิ่นเป็นผู้สร้างผู้แปลงแทนเนาะ พ่อเพิ่นตุ้ยนะ วันนี้ก็ลูกชายเพิ่นมารับมรดก ว่าเป็นนาของนายศักดิ์มงคล คนบ้านหนองกระทา หรือบ้านเหล่า ภาพบรรยากาศเกี่ยวข้าว บ้านโคกสะอาด หนองกระทา นาตาล ข้างหน้าก็เป็นทาง เป็นเส้นทางนะ เส้นทางกัน เต่างอยผาเด่นเนี่ย ข้างหน้า ทางนะ ทางเต่างอยผาเด่น มาภาพข้างหน้า รถเกี่ยวข้าว เกี่ยวข้าว นาลุงศักดิ์ เจ้าตั้งไวเด้อเนาะ ไวเด้อ ข้าวตั้ง ข้าวตั้ง